నా గురుగారి యొక్క పాదాల దగ్గర అర్పిస్తున్నాను. ఓం అజ్ఞానతిమిరంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోవిశ్వం స్థాపితమేన భూతలే స్వయం రూపకదా మహం దదాతి పదాంతికం. हे कृष्ण करुणा सिंधु दीन बंधु जगतपते गोपेश गोपिका कांत राधा कांत नमस्ते. सप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमः. नमः ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते जयपताकस्वामिनिति नाम्नि नमो आचार्यपादाय निताय कृपदायते गौरकथादामदाय नगरग्रामतारिणे. नमः ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नाम्नि नमस्ते सरस्वती देवी गौरवाणी प्रसारिणे निर्विशेष शून्यवादी पाश्चात्य देशकारिणे. श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवास आदि गौर भक्त वृंदा. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे. మూడవ స్కందం 14వ అధ్యాయం 27వ శ్లోకం. యస్యానవద్య చరితం మనీషిణో గృణంత్య విద్యా పటలం బిభిక్షవః నిరస్తసామ్యాతిశయోపి యస్వయం పిశాచర్యామచరద్వతి సతాం. Translation: although no one in the material world is equal to or greater than Lord Shiva, and although his impreachable character is followed by great souls to dismantle the mass of Nishans, he nevertheless remains as if a devil to give salvation to all devotees of the Lord. Purport by Srila Prabhupada. Jai Srila Prabhupada. Lord Shiva's uncivilized, devilish characteristics are never abominable, because he teaches the sincere devotees of the Lord how to practice detachment from material enjoyment. He is called Mahadeva, or the greatest of all demigods, and no one is equal to or greater than him in the material world. He is almost equal to Lord Vishnu. Although he always associates with Maya, Durga, he is above the reactionary stage of the three modes of material nature. And although he is in charge of the devilish characters in the mode of ignorance, he is not affected by such association. So, Rudrala varu ayana తామసిక గుణానికి అధిపతి. సో భూలోకంలోని భవలోకాల్లోని, యాక్చువల్గా భూలోకం ఒకటే కాదు, భవలోకాల్లోని రుద్రుల వారికి సమానమైన వారు కానీ, రుద్రుల వారి కంటే మించిన వారు కానీ ఇంకెవరూ లేరు. అతనికి కృష్ణుడు యొక్క అతి గొప్ప భక్తుడు. అతను చాలా చాలా గొప్ప భక్తుడు. అతనికి ఏంటి అని అంటే భక్తిలోని అతన్ని అందుకునేవారు ఎవరూ లేరు. ఉత్తమ శ్రేణి భక్తుడు కాబట్టి భవలోకాల్లోని అతనికి దరిదాపుల్లో ఉండేవారు కూడా ఎవరూ లేరు. అతను విష్ణువుకి సరి సమానమైతే కాదు, కానీ ఆల్మోస్ట్ దగ్గరలో ఉన్నారు. సో అందుకోసమనే అతన్ని దేవతలకి అతన్ని అధిపతిగా, అంటే దేవతలకన్నిటికంటే కూడా ఉత్తమ దేవత మహాదేవ అన్నారు. సో ఆయన భగవాన్ అయితే కాదు. సో మామూలు దేవతలు భక్తులు, కానీ భక్తులలోకే గొప్ప భక్తుడు మహాదేవుడు. కాబట్టి ఇక్కడ ఇంకొక విషయం కూడా చెప్పున్నారు. హీ నెవర్దలెస్ రిమైన్స్ యాజ్ ఎ డెవిల్ టు గివ్ సాల్వేషన్ టు ఆల్ డివోటీస్ ఆఫ్ ది లార్డ్. అతను చూసేదానికి అతని దగ్గర సర్వము ఉన్నప్పటికీ కూడా, although no one in this material world is equal to or greater than Lord Shiva, and although his impreachable character is followed by great souls to dismantle the mass of Nishine. So ఇక్కడ ఎంతో మంది భూత ప్రేత పిశాచగణాలకి ఎవరికైతే మోక్షము దొరికే అవకాశమే లేదు.
వాళ్ళ క్యారెక్టరిస్టిక్స్ ప్రకారంగా వారు చేసుకున్న పాపాల ప్రకారంగా ఆత్మహత్య అనేది ఎంత గొప్ప పాపం, ఎంత పెద్ద పాపం అని అంటే అది చేసుకున్న వారికి మోక్షానికి వ్యతిరేకంగా ఉన్నవారు వారికి మోక్షం అనేది అంత సులభంగా లభించదు. కానీ రుద్రుల వారికి ఎంత కరుణ అంటే అటువంటి వారిని కూడా తీసుకెళ్ళి ఈ రాక్షస అంటే ఈ సాయం సంధ్యాకాలం ఎప్పుడైతే అసురీ శక్తులు చాలా చరమస్థాయిలో ఉంటాయో, ఎందుకు చరమస్థాయిలో ఉంటాయి అని అంటే అటువంటి సమయంలోని రుద్రుల వారు ఈ అసురీ గణాలతో పాటు ఇంకా భూత ప్రేత పిశాచ గణాలతో పాటు బయట తిరుగుతూ ఉంటారు. ఎక్కడ ఎవరు పాపం చేస్తారు, ఆ సమయంలోని ఎవరు కలయిక అనేది చేసుకుంటారు, సో అటువంటి వారి గర్భంలోని వీరిని పంపించేద్దాము. సో వారికి ఎవరైతే స్త్రీ పురుషులు ఉంటారో, అటువంటి సమయంలోని పాపం చేసే వాళ్ళు ఉంటారో, అటువంటి వారు మాత్రం ఆబ్వియస్లీ వారు పాపం చేస్తున్నారు కాబట్టి వారికి ఇటువంటి వారు గర్భంలో వస్తున్నారు. కానీ ఈ ఆత్మస్వరూపంలోని ఎవరైతే ఉన్నారో ప్రేత గణాల్లాగా వారికి మాత్రం ఇది ఒక వరము. మళ్ళీ ఒక అవకాశం దొరుకుతోంది వారికి భగవద్ ధ్యానం చేసుకునేదానికి, భగవద్భక్తి చేసుకునేదానికి. సో అందుకోసమని ఈ రకంగా అతను మోక్ష ప్రదాత, ఒక రకంగా అతను కూడా. సో కాకపోతే రుద్రుల వారు చూసేదానికి అన్సివిలైజ్డ్ డెవిలిష్ క్యారెక్టర్స్ తో పాటు ఉన్నట్టుగా అనిపిస్తారు. జటాజూటాలు వేసుకొని అండ్ శరీరానికి భస్మము, చితాభస్మం రాసుకొని ఉంటారు. సో నెక్స్ట్ పులి చర్మము కట్టుకొని ఉంటారు. అండ్ ఆ రకంగా చూసేదానికి అతనికి ఏ రకమైన ఆభరణాలు లేవు. కంఠము నీలకంఠం అయిపోయి ఉన్నది. సో నాగ ఆభరణంగా పెట్టుకొని ఉంటారు, నాగుపాములను. సో ఈ రకంగా ఎవరు ఉంటారు? ఏ సివిలైజ్ పర్సన్ ఆ రకంగా కనిపిస్తారు. కానీ అతన్ని మనం ఏ రకంగా కూడా తక్కువగా అనుకునేదానికి లేదు. అతను చూసేదానికి ఆ రకంగా ఉండొచ్చు, కానీ భక్తులను ఎప్పుడూ కూడా వారి లుక్స్ బట్టి వాళ్ళని జడ్జి చేయకూడదు. వారు చూసేదానికి చాలా చాలా హీనంగా కనిపించవచ్చు, కానీ వారిని మాత్రం ఏ రకంగా కూడా తక్కువ అనుకునేదానికి లేదు. అది దానికి ఎగ్జాంపుల్ రుద్రుల వారు. అతను భస్మం అంతా చితాభస్మం వేసుకొని ఉంటారు శరీరానికి. అండ్ అతను ఒక శ్మశానంలో ఉంటారు. భూత ప్రేత పిశాచ గణాలని అతనితో పాటు తీసుకెళ్తూ ఉంటారు. నాగాభరణం వేసుకొని ఉంటారు. సో అది చూసేదానికి అంత సివిలైజ్ గా అనిపించకపోవచ్చు, కానీ అతను త్రినేత్రధారి. సో ఆ రకంగా ఉన్నప్పటికీ కూడా అతను ఎప్పుడూ కూడా చాలా చాలా భక్తవత్సలుడు. భక్తుల పట్ల ఎంతో అనుకంపం ఉండే ఇది మహాదేవుల వారు. అతను దేవాది దేవుడు కాదు, అతను మహాదేవుడు గాని. 20 ఓకే. ఇంకొకటి, అతను దుర్గాదేవితో పాటు ఎల్లవేళలా సహవాసం ఉంటుంది. దుర్గాదేవి అని అంటేనే మాయాదేవి, జీవ ప్రకృతి. కానీ అతను 3 గుణాలకి అతీతుడు. అతను కూడా ఏ గుణం కూడా అతన్ని ముట్టుకోలేదు. ఎందుకు? అతనికి భవలోకంతోనే అసలు సంబంధమే లేదు. భౌతిక వాంఛలు గాని, కోరికలు గాని లేకపోయిందా, భౌతికమైన ఏ గుణం కూడా అతని దరిదాపుల్లో కూడా రాలేవు. సో అతనికి శరీరం నిండా భక్తే నిండున్నది. సో అతనికి కంప్లీట్ గా టాప్ టు బాటం కేవలం భక్తి, ప్రేమ, భగవంతుని పట్ల ప్రేమ. ఎవరైనా ఒక్కసారి భగవంతుని పట్ల ప్రేమతోని వచ్చారు అని అంటే వారిని కరుణిచ్చేస్తారు. 28వ శ్లోకం. హసంతి యస్య చరితం హి దుర్భగాః స్వాత్మన్ రతస్య విదుషః సమీహితం యైర్వస్త్రమాల్యాంబరానాను లేపనైః
స్వభోజనం స్వాత్మయోపలాలితం. Translation: unfortunate foolish persons, not knowing that he is engaged his own self, laugh at him. Such foolish persons engage in maintaining the body which is eatable by dogs, with dress, ornaments, garlands, and ointments. Purport by Srila Prabhupada, Jai Srila Prabhupada. Lord Shiva never accepts any luxurious dress, garland, ornament, or ointment. But those who are addicted to decoration of the body, which is finally eatable by dogs, very anxiously maintain it as the self. హరి బోల్. రుద్రుల వారు నిరాడంబరుడు. అతనికి ఆడంబరం అనేదే పనికిరాదు ఆయనకి. అసలు ఎవరైనా సరే కూడా ఒక రాజు, చక్రవర్తి ఆ స్థాయిలో ఉండేవారు. ఇతను దేవతలకే గొప్ప దేవత, మహాదేవుడు. అతను ఎలా ఉండాలి అసలు చూసేదానికి? ఆయనకి ఆడంబరం, ఆయనకి చుట్టుపక్కల అసలు మేళతాళాలు, అసలు ఆ గణాలందరూ కూడా ఎలా ఉంటారు అని అంటే, అసలు మామూలుగా ఎలా ఉండాలి అని అంటే, ఒక రాజు వస్తున్నారు అని అంటే, ఒక చక్రవర్తి వస్తున్నారంటే ఎంత వారికి ఆడంబరంతో స్వాగతం చేయాలో అంత ఆడంబరం, యాక్చువల్గా దానికంటే కొన్ని కోట్ల రెట్లు ఆడంబరం ఇతనికి ఉండాలి రుద్రుల వారికి. కానీ ఇతనికి అవేవి అవసరం లేదు, వద్దనేస్తారు. నాకు అవే వద్దు. ఇతనికి గొప్ప వస్త్రములు, ఎక్కడైనా రుద్రుల వారిని చూసారా? ఒక మంచి రకమైన దుస్తులు వేసుకొని, ఒక మంచి హెయిర్ స్టైల్ తోని, లేకపోయిందా మంచి ఆభరణాలు వేసుకొని, కిరీటం వేసుకొని, అలా ఎక్కడైనా చూసారా? ఏదైనా గుడిలో ఆ రకంగా చూసారా? కొన్ని లేదు. ఏ గుడిలోని ఆ రకంగా ఉండదు. అసలు శివుడు అతనికి ఏవి కూడా పనికిరావు. అతనికి లేపనాలు అలాంటివి ఎక్కడా కూడా పెట్టరు. అతనికి మామూలుగా మీరు అబ్జర్వ్ చేయండి, సో శివరాత్రికి నెక్స్ట్ డే అతనికి అన్నకూటం ఒకటి చేస్తారు రుద్రుల వారికి. అన్నము వాటితోని ఒక పెద్ద కూటము, అంటే శివలింగం అంతా కూడా అన్నంతోని కప్పి వేస్తారు. ఆ అన్నాన్ని దానం చేస్తారు అందరికీ కూడా, భక్తులకు. చాలు, దీనికంటే మించి ఇంకా ఏది కోరుకోరు. అంతా అంటే ఆయనకి పైన శరీరం కోసమని, బేసిక్ అవసరాల కోసమని చాలు అతనికి. అంతేగాని లగ్జరీస్ కి అవంతా కూడా, లగ్జరీస్ కాదు, వాంట్స్ కూడా అవసరం లేదు. అదే మామూలుగా జీవుడికి ఎవరికైనా పిలిపించి అడిగారు అని అంటే, ఒక జీవుడు చెప్పేది నిత్య అవసరమైనది ఏది అని అంటే, మనం చెప్పుకునేది, ఎవరైనా చెప్పుకునేది ఏంటి అని అంటే, మనకి అవసరమైనది రోటీ, కపడా, మకా అని అంటాం. అంటే తినేదానికి ఆహారం, వేసుకునేదానికి వస్త్రము, ఉండేదానికి ఒక ఇల్లు. ఇవి ఒక మనిషికి అత్యవసరమైనటివి అని అంటారు. కానీ ఇవాళ మనిషిని ఎవరినైనా పిలిపించి అడగండి, ఒక స్మార్ట్ ఫోను, దాంతోపాటు ఇంటర్నెట్ కనెక్షన్, పవరు, ఒక టీవీ, ఒక రెఫ్రిజిరేటర్, ఒక కారు, ఇవన్నీ కూడా నీడ్స్ కిందకు వచ్చేసింది. రుద్రుల వారికి అసలు ఆ బేసిక్ నెసెసిటీస్, రోటీ, కపడా, మకాన్ కూడా వద్దంటున్నారు. అతను తినేదానికి లేకపోయినా పర్వాలేదు, వేసుకునేదానికి బట్టలు కూడా అవసరం లేదు, చితాభస్మమే నాకు బట్టలు అంటున్నారు. అండ్ అతనికి ఉండేదానికి ఒక వసతి కూడా అవసరం లేదని అంటున్నారు. శ్మశానంలో ఉండిపోతున్నారు. సరే, అతను ఉంటే ఉన్నారు, కానీ భార్యతో పాటు ఎవరైనా సరే కూడా పెళ్ళైనాక మామూలుగా ఎటువంటి వారినైనా చూడండి, వారు ఇంతకు ముందు ఎటువంటి దుర్భరమైన పరిస్థితుల్లో ఉన్నా సరే కూడా పెళ్లి కావస్తోంది అని అంటే వారి కోసం వారు ఒక మంచి ఇల్లు ఒకటి వెతుక్కుంటారు, వారు ఒక మంచి కార్ కావాలని అంటారు. ఎందుకు? పెళ్లి కాబోతోంది, భార్యను కూడా అలాగే ఉంచేదా, నేనున్నట్టుగానే కాదు కదా, ఉండలేము కదా అని చెప్పని అనుకుంటారు. కానీ ఇతని ఎంత గొప్ప ఉత్తమ శ్రేణి, అసలు ఉత్తమ శ్రేణి అనేది కూడా తక్కువ అని చెప్పాలి. వైష్ణవానాం యథా శంభో, అతని భక్తికి సరి సమానమైన భక్తి ఇంకెవరిది లేదు. అతని భక్తి ఎంత అని అంటే,
అతనికి ఈ బేసిక్ నెసెసిటీస్ ఏవైతే మనం అనుకుంటామో, లేక కనీసం ఎవరైనా సరే కూడా ఒక వ్యక్తి, కోరికలు లేని వ్యక్తి, అటువంటి వారి దృష్టిలోని ఏదైతే కనీస అవసరాలు అనేది ఉన్నదో అది కూడా అతనికి అవసరం అనిపించట్లేదు. ఏది అవసరం కాదు ఆయనకి, కేవలం హరినామం ఒక్కటే అతనికి పరమ అవసరం అని అంటున్నారు. దానికి సరి సమానమైంది కానీ, దానికి దరిదాపుల్లో కానీ అసలు అది మినహాయించి ఇంకేది కూడా అవసరమే లేదని అంటున్నారు అసలు. సచ్ పర్సన్స్ డు నాట్. సో మిగతా వాళ్ళు ఎటువంటి వారు అని అంటే, బట్ దోస్ హూ ఆర్ ఎడిక్టెడ్ టు ది డెకరేషన్ ఆఫ్ ది బాడీ విచ్ ఇస్ ఫైనలీ ఈటబుల్ బై డాగ్స్. మనకి ప్రకృతి మనకి కొంత సూచనలు ఇస్తూ ఉంటుంది. ముసలివాడే అయిపోతున్నావు అని తెల్ల వెంట్రుకలు ఇస్తుంది, కళ్ళు కనిపించనీయకుండా చేస్తుంది, కళ్ళకి అద్దాలు పెట్టుకోవాల్సింది వస్తుంది, చెవులు సరిగ్గా వినిపించవు కొంతకాలం తర్వాత. ఇప్పటికైనా అర్థం చేసుకో, నీ కోరికలు తగ్గించుకో, నీ నెసెసిటీసే ఫస్ట్ ఆఫ్ ఆల్ తగ్గించుకో. ఏదైతే నిత్య అవసరం అనుకుంటున్నావో మెల్లిగా అవి కూడా తగ్గించుకోవాలి. ఫస్ట్ కోరికల్ని తగ్గించుకోవాలి, డిజైర్స్ తగ్గించుకోవాలి, దాని తర్వాత వాంట్స్ తగ్గించుకోవాలి, దాని తర్వాత నీడ్సే తగ్గించుకోవాలి. ఎందుకు అని అంటే ఈ శరీరం కాదు నువ్వు, అది నువ్వు అర్థం చేసుకోవాలి. కాకపోతే మానవులు చేసేది, అందరూ చేసేది ఏంటి అని అంటే, జుట్టు నల్లబడిపోతుందంటే రంగు వేసుకుంటాము, కళ్ళు కనిపించట్లేదు అని అంటే దానికి లెన్స్ పెట్టేసుకుంటాము. సో ఈ రకంగా ముడతలు పడిపోతుంది అని అంటే దానికి క్రీములు, ఆయింట్మెంట్లు ఏవో రాసుకునేస్తాము. అది రాసుకొని దాన్ని తగ్గించేసుకుంటాం, ముడతల్ని వాటన్నిటిని. ముసలాళ్ళ, ఎవరు ముసలాళ్ళు? నేను కాదు. సో ఈ రకంగా మన కోరికల్ని యాజ్ ఇట్ ఈస్ గా మెయింటైన్ చేసుకుంటూ ఉంటున్నాం. కానీ ఇక్కడ శ్రీమద్ భాగవతంలోని చెప్పబడింది ఏంటి అని అంటే, ఆ శరీరము కుక్కల ద్వారా, శునకాల ద్వారా అది ఆహారంలాగా భుజించబడుతుంది అని. సో అటువంటి శరీరం మీద వ్యామోహం పెట్టుకుంటున్నాం. వెరీ లగ్జూరియస్లీ మెయింటైన్ ఇట్ యాజ్ ది సెల్ఫ్. మనమే ఈ శరీరం అనే భావనతోని మనం ఈ శరీరాన్ని అంత అందంగా ఉంచుకుంటున్నాం. Such persons do not understand Lord Shiva, but they approach him for luxurious material comforts. సో వారికి జీవితంలోని ఎన్నో అగణితమైన కోరికలు ఉన్నాయి. ఆ కోరికల్ని నెరవేర్చవా స్వామి అని రుద్రుల వారిని కోరుకునే దానికి వస్తారు. ఇది ఒక రకమైన రుద్రుల వారి భక్తులు. There are two kinds of devotees of Lord Shiva. One class is of gross materialist seeking only bodily comforts from Lord Shiva. రుద్రుల వారిని రెండు రకాలు ఉంటారు. మొదటి రకం ఇప్పుడు చర్చించుకున్నాము. శరీరానికి సుఖం కావాలి, మాకు సంతోషాలు కావాలి అనేది కోరుకుంటూ రుద్రుల వారి దగ్గరికి వచ్చేవారు. రెండో రకమైన వారు కూడా ఉన్నారు. కనీసం వారైనా మేలా అనుకుంటే, కానీ ఇది మిగతా వాళ్ళు ఎలా ఉన్నారంటే, అండ్ ది అదర్ క్లాస్ డిజైర్స్ టు బికమ్ వన్ విత్ హిమ్. శివోహం అంటారు. నేను కూడా శివుణ్ణే, నేను కూడా రుద్రుల వారితో ఒకటైపోవాలి అనే భావనతో ఉండేవారు. సో రుద్రుల వారితో ఏకమైపోవాలనుకునేవారు ఇంకొకరు. కర్మీలు, జ్ఞానిలు వారంతా కూడా ఆ శ్రేణికి చెందినవారు. They are mostly impersonalist and prefer to chant Shivoham, I am Shiva, or after liberation I shall become one with Lord Shiva. In other words, the karmis and jnanis are generally devotees of Lord Shiva, but they do not properly understand his real purpose in life. వారి యొక్క జీవితంలోని అసలు ఉద్దేశం ఏంటి, శివుల వారు, రుద్రుల వారు ఏం చెప్పాలనుకుంటున్నారు, ఏం ప్రచారం చేయాలనుకుంటున్నారు అనేది వారికి అర్థం కాదు. వారి జీవితం అంతా కూడా రుద్రుల వారు కేవలం కృష్ణుడి యొక్క సేవ కోసమనే అతను అర్పించుకున్నారు. తన తండ్రి గారు ఎప్పుడైతే చెప్పారో, బ్రహ్మగారు ఈ రకంగా సృజన చేసేది ఇంకా ఆపేయండి రుద్రుల వారు, మీరు దయచేసి
మీరు భగవంతుణ్ణి అర్థం చేసుకోవాలి. ఇప్పుడు అర్థం చేసుకునే ప్రక్రియని మీరు కొనసాగించాలి. దానికోసమని మీరు అడవికి వెళ్ళి కృష్ణుడి మీద, ఆ దేవాది దేవుడి మీద మీరు ధ్యానం చేసుకోవాలి, ఫోకస్ పెట్టుకోవాలి అని అన్నప్పుడు అప్పటి నుంచి తీసుకొని అతను కేవలం ఈవెన్ ఇప్పటికీ కూడా అతను కేవలం నామ జపం చేస్తూనే ఉంటారు, ధ్యానం చేస్తూ ఉంటారు. అందుకోసమే చూడండి, శివుడు వారిది, రుద్రుల వారిది ఎక్కడ మీరు చిత్రపటం చూసినా సరే కూడా అతను కళ్ళు మూసుకొని ధ్యానం చేస్తున్నట్టుగానే ధ్యానావస్థలో ఉంటారు. అండ్ చేతిలోని ఎప్పుడు కూడా అతనికి రుద్రాక్షమాల ఉంటుంది. ఆ రుద్రాక్షమాలతోని జపము చేస్తూ ఉంటారు అతను. అండ్ ఈవెన్ బ్రహ్మని కూడా చూడండి, మీరు ఎప్పుడు కూడా చేతిలో ఒక మాల ఉంటుంది, తులసి మాల. ఈవెన్ సరస్వతీదేవి చేతితో చూడండి, ఎప్పుడు కూడా ఒక తులసి మాల ఉంటుంది. సరస్వతీదేవి కూడా జపం చేస్తూ ఉంటారు. మీకు ఏ శత్రువు లేరు, మీ చెడు కోరుకునేవారు ఎవరు లేరు, మీకు ఎటువంటి ఇబ్బంది కలిగించేవారు లేరు. మీకంటూ చెడు గాని మంచి గాని ఏదైనా చేసేది ఉన్నది అని అంటే అది కేవలం అంటే కేవలం మీ కర్మలు. కర్మల బట్టే ప్రతి ఒక్కరికి వారి యొక్క ఫేట్ డిసైడ్ అవుతుంది. కర్మల్ని మినహాయించుకొని ఇంకెవరికి కూడా సామర్థ్యం లేదు, ఆ శక్తి లేదు మిమ్మల్ని కనీసం ముట్టుకునేదానికి. కానీ ఆ వికర్మలు ఏదైతే చేసామో దానికి పనిష్మెంట్ కూడా తొలగిచ్చేస్తుంది భగవంతుని యొక్క భక్తి. అండ్ భక్తి, భగవంతుడు యాక్చువల్గా తొలగించగలరు, కానీ భగవంతుడి కంటే మించింది భగవద్భక్తి. భగవద్భక్తికి సరిసమానమైనది జపము. సో అందుకోసమే భగవంతుడు భగవద్గీతలో చెప్పారు, అన్నిటికంటే ఉత్తమమైన భక్తి ఏది అని అంటే అనన్యమైన భక్తి. మనకి అనన్యమైన భక్తి వచ్చే అవకాశమే లేదు. అనన్యమైన భక్తి అని అంటే మిమ్మల్ని పిలిపించి మీ పిల్లలు మీకు కావాలా లేక భగవంతుడా అంటే, పిల్లలు పోయినా పర్వాలేదు, నాకు భగవంతుడే కావాలి, నాకు కృష్ణుడే కావాలి. మీ ప్రాణాలు పోతుంది, మీకు ప్రాణం కావాలా లేక కృష్ణుడు కావాలా అంటే నాకు కృష్ణుడే కావాలి. నరకలోకాల్లోని కొన్ని కల్పాల పాటు మనం అక్కడ వేడి వేడి నూనెలోని మరిగిస్తూ ఉంటారు. ఇప్పుడు చెప్పండి, మీకు నరకంలోనే ఉంటారా? ఒకవేళ కృష్ణుడు కావాలి అని అంటే నరకంలోనే మీరు ఉండవలసింది ఉంటుంది కొన్ని కల్పాల పాటు అని చెప్పని అన్నా సరే కూడా అప్పుడు కూడా కృష్ణుడే కావాలి. స్వామి, నాకు ఇన్ఫాక్ట్ మీరు మలంలోని ఒక కీటాణు లాగా నన్ను అక్కడ పెట్టేసినా పర్వాలేదు, నన్ను నరకలోకాల్లోని అంధకూపంలో తోసేసినా పర్వాలేదు, ఎక్కడ నన్ను వేసినా పర్వాలేదు, కానీ నాకు భక్తిని మాత్రం విడిచిపెట్టనివ్వద్దండి స్వామి. నాకు ఎల్లవేళలా మీ పట్ల ఆ భక్తి ప్రేమని నాలోని ఎప్పటికీ కూడా అలాగే పదిలంగా ఉంచండి స్వామి అని కోరుకునేది అది అనన్యమైన భక్తి. మనలోని ఎవరికి ఉన్నది? అది ఎవరికీ లేదు. కాబట్టి మనం చేయవలసింది ఏంటి అని అంటే నెక్స్ట్ నియరెస్ట్ ఇది సాధన భక్తి. సాధనలోని మోస్ట్ ఇంపార్టెంట్ 16 మాలల జపము కనీసం రోజుకి చేయగలిస్తే 16 కంటే ఎక్కువే చేయాలి. ఒక నెంబర్ పెట్టుకోండి, ఆ నెంబర్ మాత్రం ఖచ్చితంగా ప్రతిరోజు డ్రైవ్ చేయండి. ఒకవేళ మీరు 16 చేస్తున్నారంటే శ్రీల ప్రభుపాదుల వారు చెప్పింది ఎక్కడ 16 మాత్రమే చేయమని చెప్పలేదు, మినిమం 16 అన్నారు. సో 16 మాలల జపము ఒక నెంబర్ పెట్టుకోండి ఫిక్స్డ్ గా, ఆ నెంబర్ చేయండి. ప్రతిరోజు పుస్తకం, శ్రీల ప్రభుపాదుల వారి పుస్తకాన్ని చదవడం, భగవద్గీత కానీ శ్రీమద్ భాగవతం కానీ లేకపోయిందా నెక్టర్ ఆఫ్ డివోషన్ భక్తి రసామృత సింధు కానీ చైతన్య చరితామృతం కానీ, ఇంకా ఒకటి ఉన్నది టీచింగ్స్ ఆఫ్ లార్డ్ చైతన్య. వీటిని మినహాయించి పుస్తకాలు ఇంకేవి అవసరం లేదు. సో ఈ పుస్తకాలు చదవండి, వీటిలోంచి ఏదో ఒకటి చదవండి. నిత్యం భాగవత సేవయ, ప్రతిరోజు కూడా చదవాలి, ప్రతిరోజు శ్రవణం అనేది చేయాలి. 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ పాటించండి. తులసి మొక్కకి వాటికి తులసమ్మకి నీళ్లు పోయండి, ప్రదక్షిణ చేయండి. ఈ రకంగా చేసుకోండి. నేను చెప్తున్నాను, మీ జీవితంలోని ఇంకా ఏమీ అవసరం లేదు. ఏకాదశి పాటించండి.
ఇటువంటి 4 రెగ్యులేటరీ ప్రిన్సిపల్స్ అవి పాటిస్తూ మీరున్నారు అని అంటే ఇంకా ఏది అవసరం లేదు. మీరు చేసిన పాపాలు వికర్మలన్నిటినీ కూడా తొలగిచ్చేసే శక్తి ఉన్నది నామానికి. అండ్ అట్ ది సేమ్ టైం ఇనిషియేషన్ అది కరెక్ట్ గా మనం చేయగలచాలి అని అంటే ఒక సరైన గురువు దగ్గర మనం ఆశ్రయం తీసుకోవాలి, దీక్ష తీసుకోవాలి. మీరు దీక్ష అనేది మోస్ట్ ఇంపార్టెంట్. దీక్ష అనేది తీసుకున్నారు అని అంటే గురువు మనల్ని కరెక్ట్ దారిలో పెడతారు. మీరు ఊహించని కూడా ఊహించలేరు, అంత పెద్ద పెద్ద పరిణామాలు వస్తాయి, మంచి పరిణామాలు వస్తాయి. భగవంతుని దగ్గరికి చేరుకునేదానికి భగవంతుడు చెప్పినట్టుగా బహునాం జన్మనామంతే జ్ఞానామామ ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మ సుదుర్లభ. అది అవసరం లేదు, మల్టిపుల్ జన్మల అవసరం లేదు. ఈ జన్మలోనే భగవంతుడి దగ్గరికి మనం చేరుకోవచ్చు. యద్గత్వ న నివర్తంతే ధామ పరమమ్మ. భగవంతుడి యొక్క లోకానికి ఒక్కసారి చేరుకున్నాక మళ్ళీ ఈ లోకానికి భవలోకానికి రావాల్సిన అవసరమే లేదు. నిజమైన భక్తి అని అంటే విపదాసంతుతా శాశ్వత తత్ర తత్ర జగద్గురు భవతో దర్శన యచ్చాత్ ఆ పునర్భవ దర్శనం. అది నిజమైన భక్తి అని అంటే. విపత్తులు ఒకవేళ ఇవ్వాలి అని అంటే మళ్ళీ మళ్ళీ ఇవ్వండి, ప్రతి రోజు ఇవ్వండి, ప్రతి క్షణము ఇవ్వండి. తొక్కిచ్చేయండి నన్ను విపత్తుల మధ్యలోని. ఆర్తనాదంతో నేను అరుస్తూ ఏడుస్తూ ఉండాలి, పర్వాలేదు. కానీ ఆ ఆర్తనాదం నొప్పిల వల్ల నేను తీసే కేక అయి ఉండకూడదు. అప్పుడు కూడా భగవంతుడి నామం నా నోట్లోంచి రావాలి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అని నేను ఏడవాలే గాని అమ్మా అబ్బా అయ్యో నొప్పి అనేసి ఏడవకూడదు. అది భక్తి అని అంటే. అది లేనప్పుడు ఒక గురువుని ఆశ్రయించి హరే కృష్ణ మహామంత్రాన్ని నిత్యం జపం చేయండి. జీవితంలోని కష్టాలు అనేది ఏ రకంగా తొలగిపోతుంది అని అంటే, భగవంతుని పట్ల ప్రేమ అనేది ఎంత లాన పెరుగుతుంది అని అంటే మీరు నమ్మలేరు. భగవంతుడే సాక్షాత్, మనం శరీరం త్యాగం చేసేటప్పుడు భగవంతుడే సాక్షాత్ రావాలి. మామూలుగా అయితే వైకుంఠ లోకాలకు వెళ్ళేటప్పుడు మనకి విష్ణు దూతలు వస్తారు ఒక పుష్పక విమానంతో పాటు. కానీ ఇక్కడ ఎవరైతే భక్తులు ఎప్పుడైతే శరీరం త్యాగం చేస్తారో వారిని తీసుకెళ్లే దానికోసమని సాక్షాత్ భగవంతుని యొక్క దూతలు, వీలైతే భగవంతుడే వస్తారు. శ్రీల ప్రభుపాదుల వారిని తీసుకెళ్లేదానికి సాక్షాత్ భగవంతుడే వచ్చారు. సో ఆ రకంగా ఎందుకు అని అంటే అతను మంజరి. శ్రీల ప్రభుపాదుల వారు దేవాది దేవుడైన శ్రీ కృష్ణుడి యొక్క పర్సనల్ సర్వెంట్స్ లోంచి ఒకళ్ళు. సో ఆ రకమైన వారిని పికప్ చేసుకునేదానికి దూతలంతా పంపించరు, అతనే సాక్షాత్ వస్తారు. సో అది మామూలు వారికి అర్థం కాదు. ఇన్ అదర్ వర్డ్స్, the karmis and jnanis are generally devotees of Lord Shiva, but they do not understand his real purpose in life. Sometimes so-called devotees of Lord Shiva imitate him by using poisonous intoxicants. రుద్రుల వారు కొంతమంది మూర్ఖపు ఆలోచనలతోని తెలివి తక్కువ వారు కాబట్టి వారు ఏంటి అని అంటే చెప్పేది ఎలా చెప్తారు అని అంటే, రుద్రుల వారు కూడా గాంజా అవంతా తాగేవారు అన్నట్టుగా చెప్తారు. వారు కూడా వాటి మత్తు పదార్థాలది అక్కడ సేవనం చేస్తూ ఉంటారు. ఎందుకు అని అంటే రుద్రుల వారు ఇది చేసేవాళ్ళు అని. సరే, ఇప్పుడు ఈవెన్ కృష్ణుడు రాసలీలలు చేశారు కాబట్టి మేము కూడా ఆడవారిని మా ఫ్రెండ్స్ లాగా పెట్టుకుంటాం, వారితో మేము చనువుగా తిరుగుతాము అని అంటారు. అది కూడా మూర్ఖత్వము. సో ఒకవేళ కృష్ణుడు లాగా రాసలీల చేయాలి అని అనుకుంటే, రాసలీల చేసే కంటే ముందు కృష్ణుడు విశ్వరూపాన్ని చూపించారు. ఆ విశ్వరూపం కూడా చూపించండి. చిటికిన వేల మీద గోవర్ధన పర్వతాన్ని ఎత్తారు. ఎత్తండి ఒక పర్వతాన్ని. అది చేయగలిచినప్పుడు ఇవి కూడా చేయండి. చేయలేనప్పుడు మాట్లాడకుండా ఒక మూలలో కూర్చొని ఉండండి. రుద్రుల వారి ఈ రకంగా అతను ఇవన్నీ చేశారు అని చెప్పని అభాండం వేసే కంటే ముందు రుద్రుల వారిలాగా గరళాన్ని మింగి గొంతులోని పెట్టుకొని ఉంచండి. గొంతులో పెట్టుకోవాల్సిన అవసరం లేదు, కనీసం మింగి చూపించండి చాలు. అది చేయగలిచినప్పుడు ఆ ఇంటాక్సికెంట్స్ కూడా తీసుకున్నా సరే కూడా పర్వాలేదు. Lord Shiva once swallowed an ocean of poison and thus his throat became blue.
సో నీలమైపోయింది అతని మెడ, అందుకోసమే నీలకంఠాయ అని అంటారు అతను. ది ఇమిటేషన్స్ Shiva try to follow him by indulging in poisonous and thus they are ruined. మనం వారిని అనుకరించకూడదు, అనుసరించాలి. వారి భక్తిని అర్థం చేసుకోవాలి. వారు ఎలా చేశారో మేము అలాగే చేస్తాము అని అంటే అతను చేసినవి ఇంకా చాలా ఉన్నాయి. అతను కూడా శ్మశానంలో ఉంటారు, ఉండండి మరి శ్మశానంలోని. అవంతా మనం అతన్ని అంత గొప్ప భక్తులని వారు చేసినట్టుగా మనం చెయ్యకూడదు, చెయ్యలేము. వారు ఏం నేర్పించారు, వారి యొక్క సూచనలు ఏంటి మనలాంటి వారి కోసం అని అనేది అది మనం తెలుసుకొని దాన్ని మనం పాటించాలి. మన కోసమని సూచనలు ఉన్నాయి. The real purpose of Lord Shiva is to serve the soul of the soul, Lord Krishna. ప్రతి ఒక్క జీవులకి వారి యొక్క అంతర్యామి, వారి యొక్క భగవంతుడు, ప్రతి ఒక్క జీవులకి ఆరాధ్యుడు, దేవాది దేవుడు ఆ శ్రీకృష్ణుడు. అతన్ని ప్రసన్నం చేసేదే, అతని యొక్క ప్రేమని పొందడం అనేదే రుద్రుల వారి యొక్క ముఖ్య గమ్యం. నిరంతరంగా దాంట్లోనే అతను నిమగ్నమై ఉంటారు. He desires that all luxurious articles such as nice garments, garlands, ornaments and cosmetics be given to Lord Krishna only because Krishna తెలుసుకున్నారు రుద్రుల వారు. అలాంటప్పుడు నాకెందుకయ్యా అర్పిస్తారు ఇవంతా, ఆ దేవాదేవుడికి అర్పించండి. అతనికి ఆ మాల వేసినప్పుడు, అతనికి ఆ పీతాంబరం వేసినప్పుడు, అతనికి భగవంతుడికి ఎప్పుడైతే నెత్తి మీద కిరీటం పెడతారో, ఎప్పుడైతే అతనికి శరీరం అంతా ఆభరణాలు వేస్తారో, ఎప్పుడైతే అతనికి చందనం లేపనం వేస్తారో, ఎప్పుడైతే అతనికి పచ్చకర్పూరం పెడతారో, ఎప్పుడైతే అతని పాదాల దగ్గర మీరు ఆ గంగని ప్రవహిస్తారో, ఆ గంగని ఏదైతే అతని పాదాలని కడుగుతూ వచ్చిందో దాన్ని నేను నా జటా జూటాల్లో నేను బంధిస్తాను. నా శిరస్సు మీద అతని చరణ ధూళి పడింది వెళ్ళకూడదు. అతని చరణ ధూళి నాకు కావాలి, నా శిరస్సు మీద పడాలి అనే ఉద్దేశంతో గంగా నదిని అతని తల మీద అతను బంధించుకున్నారు. సో అంత గొప్ప భక్తుడు రుద్రుల వారు. సో అతనికి మించిన భక్తి ఇంకెవరికి ఉంటుంది? సో అతనికి కావాల్సినది ఏంటి అని అంటే కృష్ణుడు యొక్క భక్తిని అందరూ చేయడమే. సో అదొక్కటి మాత్రమే అతను కోరుకునేది, ఇంకేది కూడా అతను కోరుకోరు. సో అలాంటి ఇది మనం అతను ఏం చెయ్యాలనుకుంటున్నారు, అతనికి అసలు ఏం కావాలి అనేది మనం ఫస్ట్ అర్థం చేసుకోవాలి ప్రతి ఒక్కరు కూడా. He desires, okay, because Krishna is the real enjoyer, he refuses to accept such luxurious items himself because they are only meant for Krishna. ఇవన్నీ కూడా కృష్ణుడికి మాత్రమే చెందుతున్నాయి, నాకు కాదు అనే విషయాన్ని అతను అర్థం చేసుకున్నారు, బోధించాలనుకుంటున్నారు. సో గంగా నదిని అతని తల మీద పెట్టుకుంటారు. గంగా తరంగ రమణీయ జటా కలాపం గౌరీ నిరంతర విభూషిత వామ భాగం నారాయణ ప్రియమంగ మదాపహారం వారాణసి పురపతి భజ విశ్వనా. సో ఎవరైతే గంగా నదిని అతని జటాజూటాల్లోని బంధించుకొని ఉంటారో, ఎవరైతే గౌరీదేవితో పాటు కలిసి నిరంతరంగా తన శరీరాన్ని అర్ధాంగిగా చేసుకున్నారో, అండ్ అతను నారాయణ ప్రియాంగం, అతను నారాయణుడికి అతి సన్నిహితుడు, నారాయణుడి యొక్క భక్తుడు అతను. సో అతను వారాణసి యొక్క అధిపతి అయ్యుండి కూడా వారాణసి పురపతిం. సో వారాణసి
అధిపతి అయ్యుండి కూడా అతను వారాణసి నగరంలో ఉంటారా అంటే లేదు. అది కాశీరాజుకి ఇచ్చేశారు. నువ్వు రాజుగా ఉండయ్యా, నేను ఇక్కడ ఉండను. మరి అతను ఎక్కడ ఉంటారు? మళ్ళీ అతని యొక్క నివాస స్థానం అయిన ఆ శ్మశానంలోనే ఉంటారు. అది అతని భక్తి. He refuses to accept such luxurious items himself because they are only meant for Krishna. However, since they do not know the purpose of Lord Shiva, foolish persons either laugh at him or profitlessly try to imitate him. అతన్ని మిగతా వారు ఎవరైతే అతని గురించి తెలుసుకోరో వారు అతని లాగా ఉండేదానికైనా ప్రయత్నిస్తారు, లేదు అని అంటే అతన్ని ఇది ఎగతాళి చేస్తూ ఉంటారు. అటువంటి వారి జీవితంలోని వారికి భక్తి అనేది ఎప్పటికి వస్తుంది? ఇంత ఎగతాళి చేస్తున్నా సరే కూడా రుద్రుల వారు ఎప్పుడూ కూడా వారి పట్ల కోపం అనేది మాత్రం లేనే లేదు. ఇది శివతత్వము. అందుకోసమనే యాక్చువల్గా శివరాత్రి అప్పుడు రుద్రుల వారికి నచ్చినది ఏంటి అని అంటే హరే కృష్ణ మహామంత్రం జపం చేయడం. సో అది ఇంకెప్పుడైనా మనం ఒకసారి రుద్రుల వారిది ఆ స్టోరీ గురించి కూడా చర్చించుకుందాము. సో అతను ఒకసారి కృష్ణుడితోని యుద్ధం చేయవలసిన పరిస్థితి వచ్చేసింది. ఎందుకంటే కాశీరాజు చనిపోతారు. సో ఆ రకంగా యుద్ధం చేసేటప్పుడు కాశీరాజు వాళ్ళ కొడుకు పిలుస్తారనమాట రుద్రుల వారిని. మీ సామ్రాజ్యాన్ని మా తండ్రి గారు ఇక్కడ రాజుగా ఉన్నారు, మీరు మాకు సహాయం చేయాలి అని. సో అందుకోసం తప్పనిసరి పరిస్థితుల్లో రుద్రుల వారు యుద్ధం కోసం వస్తారు. సో యుద్ధం చేసిన తర్వాత యుద్ధం చేసేటప్పుడు రుద్రుల వారికి నచ్చదు దేవాది దేవుడితో యుద్ధం చేయడం. కానీ కాశీరాజు కోరుకున్నారు, భక్తవత్సలుడైపోయా కాబట్టి ఇతను యుద్ధం చేస్తూ ఉంటారు. కృష్ణుడు అక్కడి నుంచి తన సుదర్శనం వదిలేస్తారు రుద్రుల వారి మీద. వదిలేసేసరికి అప్పుడు రుద్రుల వారు ప్రార్థిస్తారు, ఏంటి స్వామి, నేను మీ భక్తుడిని నా మీదకే వదిలేశారే మీరు అని. మరి నువ్వెందుకు వారి పక్షం తీసుకుంటున్నావు, నాతో యుద్ధం ఎందుకు చేస్తున్నావు అని అంటే అప్పుడు రుద్రుల వారు తన తప్పు తెలుసుకొని నన్ను క్షమించండి అంటే చలో నిన్ను క్షమించేశానని వెంటనే తన సుదర్శన చక్రాన్ని మళ్ళీ తిరిగి తీసేసుకుంటారు. నీ అంత భక్తుడిని నేను క్షమించడం ఏంటయ్యా, పర్వాలేదు వెళ్ళు అని అంటారు. లేదు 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 స్వామి, నేను ఇంత పెద్ద అపరాధం చేశాను. సో ఐ థింక్ కాశీరాజు పౌండ్రికుడితోని కలిసి ఆ యుద్ధం చేయాలనుకుంటారు. పౌండ్రికుడు కృష్ణుడితో యుద్ధం చేసేటప్పుడు అప్పుడు కాశీరాజు కూడా పౌండ్రికుడికి సహాయం చేస్తారు. పౌండ్రికుడికి మిత్రుడు కాశీరాజు. సో ఈ రకంగా కాశీరాజు యుద్ధం చేస్తారు కృష్ణుడితో పాటు. సో చేసేటప్పుడు అప్పుడు రుద్రుల వారిని కూడా పిలుస్తారు. సో కాశీరాజు కూడా చనిపోతారు. కాశీరాజు వాళ్ళ కొడుకు వెళ్ళి అడుగుతారు ఇతన్ని రుద్రుల వారిని. సో యుద్ధం చేసేసరికి ఫైనల్ గా ఈ రకంగా రుద్రుల వారు ఏం కోరుకుంటారంటే నాకేదో మీనియల్ సర్వీస్ ఇవ్వండి, చాలా చాలా అధమమైన సేవ ఒకటి నాకు ఇవ్వండి, దానివల్ల నా గర్వం అణిగిపోవాలి అని. అతనికి అసలు గర్వమే లేదు, అయినా కూడా అతను అడుగుతున్నారు. సరే అని చెప్పని కృష్ణుడు ఎక్కడెక్కడైతే నా ధామం ఉంటుందో అక్కడక్కడ మీరు ద్వారపాలకులుగా ఉండాలి అని అంటారు. సో అందుకోసమని ఎక్కడెక్కడైతే ధామం ఉన్నాదో పూరిలోని జగన్నాథ్ పూరి ధామం, దాని పక్కన లింగరాజ్ టెంపుల్, అది రుద్రుల వారు. తిరుపతిలోని తిరుమల కొండ, దానికి పక్కనే శ్రీకాళహస్తీశ్వర మందిరము. మనకి బృందావనంలోని గోపేశ్వర మహాదేవ్. సో ఈ రకంగా ఎక్కడ చూసినా సరే కూడా అక్కడ రుద్రుల వారు ద్వారపాలకుల్లాగా ఉంటారు. అక్కడ ద్వారపాలకులు కాదు, యాక్చువల్గా అక్కడ క్షేత్రపాలకుల్లాగా ఉంటారు. సో ఈ రకంగా భగవంతునికి ఎల్లా వేళలా సరే కూడా రుద్రుల వారు అక్కడ ఉంటారు. సో అంత గొప్ప భక్తుడు, నిరాడంబరుడు అతను. అది తెలియని తత్వం తెలియని వారు మూర్ఖంగా రుద్రుల వారిని వారి గురించి చెప్పుకుంటూ ఉంటారు, నవ్వుకుంటూ ఉంటారు. కానీ ఎవరైతే నిజమైన తత్వం తెలుసుకుంటారో, అందుకోసమే మీరు బృందావనంలో వెళ్ళి చూడండి, శివరాత్రి రోజు హరే కృష్ణ మహామంత్రాన్ని గట్టిగా వారు జపం చేస్తూ ఉంటారు ఆ గోపేశ్వర్ మహాదేవ్ గుడిలోని. సో ఈవెన్ గోపేశ్వర్ అంటే ఎవరు అని అంటే రాసలీల జరిగినప్పుడు ఒకసారి రుద్రుల వారు కూడా వచ్చారు. నాకు కూడా రాసలీలలో పార్టిసిపేట్ చేయాలని ఉంది,
ఆ దేవాది దేవుడు శ్రీకృష్ణుడు అందరికీ పంచి పెడుతున్నారు భక్తిని, ప్రేమని. నాకు కూడా కొద్దిగా పంచండి స్వామి అని చెప్పని అతను కూడా ఒక స్త్రీ వేషంలో వస్తారు, కొంగు కప్పుకొని వస్తారు. సో కృష్ణుడు దేవాది దేవుడు, ఆయనకు తెలియకుండా ఉండదు. ఆఖరిలో ఎక్కడో అతను నిల్చొని ఉంటారు రుద్రుల వారు. సో అది గమనిస్తారు రుద్రుల వారు. ఇది కృష్ణుడు ఆఖరిలో ఎందుకున్నావయ్యా, ముందుకు రాని పిలవచ్చు, కానీ మిగతా వారికి తెలిసిపోతుంది రుద్రుల వారు వచ్చారని. కాబట్టి కృష్ణుడు ఏమంటారంటే, సరే నేను ఈ రోజు ఆఖరి నుంచి నేను రాసలీల ఆఖరి నుంచి నేను చేసుకుంటూ వస్తాను అని అంటారు. చివరిలోని రుద్రుల వారు ఉంటారు. సో రుద్రుల వారితో అందరికంటే ముందు రాసలీల నాట్యం ఆడతారు. సో ఈ రకంగా అక్కడ సాక్షాత్ రుద్రుల వారు వచ్చారు కాబట్టి గోపేశ్వర మహాదేవ్ రూపంలోని అతను అక్కడ వెలసి ఉన్నారు బృందావనంలోని. ఇప్పటికీ మీరు బృందావనంకి వెళ్ళారు అని అంటే అక్కడ గోపేశ్వర మహాదేవ్ ఉంటారు. అతని యొక్క ఆశీర్వాదం ఖచ్చితంగా తీసుకోవాలి బృందావన దర్శనం కోసమని. సో ఇక్కడతో మనం విరామం తీసుకున్నాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యో ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.